నంద్యాల జిల్లా డోన్ రైల్వే పోలీస్ స్టేషన్లో తుపాకీ మిస్ ఫైర్ అయింది. బీట్ ముగించుకొని తుపాకీని భద్రపరిచే సమయంలో చోటు చేసుకున్న ఈ ఘటన చోటు చేసుకుంది. తుపాకీ మిస్ ఫైర్ అవడంతో బుల్లెట్ తలకు తగిలి కానిస్టేబుల్ పెద్దయ్య ప్రాణాలు కోల్పోయాడు. హుబ్లీ నుంచి విజయవాడ వెళ్తున్న రైలులో విధులు నిర్వహించాడు పెద్దయ్య. మరణించిన పెద్దయ్య సి బెల్గల్ గ్రామానికి చెందిన వ్యక్తిగా సమాచారం. సంఘటనా స్థలానికి చేరుకొని విచారణ చేపట్టారు ఉన్నతాధికారులు. నంద్యాల జిల్లా డోన్ రైల్వే పోలీస్ స్టేషన్లో తుపాకీ మిస్ ఫైర్ అయింది. బీట్ ముగించుకొని తుపాకీని భద్రపరిచే సమయంలో చోటు చేసుకుంది ఘటన. తుపాకీ మిస్ ఫైర్ అవడంతో బుల్లెట్ తలకు తగిలి కానిస్టేబుల్ పెద్దయ్య ప్రాణాలు కోల్పోయాడు. హుబ్లీ నుంచి విజయవాడ వెళ్తున్న రైలులో విధులు నిర్వహించాడు పెద్దయ్య. మరణించిన పెద్దయ్య సి బెల్గల్ గ్రామానికి చెందిన వ్యక్తిగా సమాచారం. సంఘటనా స్థలానికి చేరుకొని విచారణ చేపట్టారు ఉన్నతాధికారులు.